สวัสดีครับ พี่น้องที่คิดถึงทุกท่าน อาหารบ้านๆ นี่แมงกอกหรือแมงมาลี หากินยาก ของแพง กิโลละเป็นพัน นี่ กินกับข้าวเหนียวฮ้อนๆ นี่ครับ อื้อหือ เอาแซ่บ ข้าวเหนียวฮ้อนๆ แมงมาลี หรือว่าแมงกอก ไข่เต็มท้อง ปีหนึ่งมีเทื่อเดียว แกงเห็ดปวกพร้อมพี่น้อง โอ้ย สุดยอดเท่านั้นแหละพี่น้องเอ้ย อาหารบ้านเฮา นั่งกินในห้องคาราโอเกะอีกต่างหากพี่น้อง สบายดี